嘉義縣中埔鄉公所估算，中埔鄉差毋多有5000零儕客人。毋過因為環境關係，客話流失个問題當嚴重。為著保存客話，嘉義縣客家文化協會頭擺辦个客語朗讀比賽，參加人對幼兒園到社會人士都有，希望透過恁仔鼓勵客家鄉親愛較輒兜去講客。 一，七早八早大家早，早早䟘床精神好。 嘉義縣中埔國中六個學生用共下來講師傅話做主題參加朗讀比賽，還過客話講到一順一流掠，呈現平時練習个成果。 當初就是學校在選語言的時候，就覺得說這種語言好像感覺比較少人在學，所以就想說學學看。 師傅有講客家話 無？有。 仰般講？ 𠊎平常時都講客家話。 嘉義縣客家文化協會頭一擺來辦客家老古言語朗讀比賽，總下有15個人報名參加，有學生、社會人士，盡細个參賽者甚至正讀幼稚園。雖然今年有兜毋係客人，但是這兜比賽乜係苦練客話，希望透過恁仔分客家鄉親重視母語个傳承。 啊，就拄才過啊，看著啊，想講啊，來學啊，加一種語言恁仔啊，啊，趣味趣味啊。今仔日這種題目六工，學六工。 長期以來都有在做客語研習傳承的課程。那我們想說，今年來辦一個朗讀比賽，讓這些小朋友有機會在他所學的方面來展現出來。就是除了學校以外的民間團體，我們是第一次。 為著愛復甦客家文化，中埔鄉公所乜會在8月初1到嘉義縣客家文化會館來辦客家文化好同趣个活動，透過各種客家藝文表演、童謠過關、開擔新年禮等等，愛分民眾感受到中埔鄉个客家風土民情。客家新聞李新龍，嘉義報導。